สวัสดีค่ะ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนค่ะ มื้อนี้แม่มุ้ยกะสิพาไปย่างในหาดเนาะค่ะ ช่วงเวลา 4 โมงแลงนะคะ แม่มุ้ยก็มาออกกำลังกาย ย่างออกกำลังกายในหาดทะเลเนาะค่ะ มาเบิ่งว่าแม่มุ้ยบ่ได้ย่างมาประมาณ 2 เดือนแล้วค่ะ บ่ได้แล่นออกกำลังกายเส้นนี้นะคะ ก็เลยสิพาพี่พาน้องมาย่างเล่นในหาดค่ะ มาเบิ่งหาดทะเลแคริบเบียนนำกันค่ะ แม่มุ้ยก็ย่างมาใช้เวลาประมาณ 1 ชั่วโมงนะคะ ย่างมาฮอดหาดหม่องประจำนะคะ หม่องบริเวณนี้เพิ่นก็สิเป็นสำหรับปิกนิกเนาะค่ะ เอาไว้ให้ผู้คนเพิ่นมาเล่นทะเลแล้วก็มากินข้าวพักผ่อน หรือเอาของหยังมาวางไว้นี่พักร่มเงานะคะ แล้วก็แม่มุ้ยก็สิพามาเบิ่งหาดค่ะ สวยงามมากๆเลยค่ะ ผู้คนก็บ่ค่อยมีคือเก่าค่ะ เงียบเหงานะคะ เพราะว่านักท่องเที่ยวเพิ่นก็บ่ทันมาเนาะค่ะเนาะ นี่ค่ะ แม่มุ้ยก็สิพาไปเบิ่งหาดค่ะ ตรงนี้ค่ะ หาดสวยๆค่ะ สวยงามบ่คะ เงียบสงบค่ะ บ่มีผู้คนเลย นี่ล่ะค่ะ นี่ก็จะเป็นบริเวณหาด เงียบสงัดค่ะ ตอนแลงกะเป็นตาย้านเนาะค่ะ แม่มุ้ยก็เลยมาย่างช่วงเวลานี้อะค่ะ กะบ่ค่อยเป็นตาย้านปานใด เพราะว่าก็ยังมี รปภ. อยู่หน้าหาดอยู่นะคะ สวยงามมากๆเลยค่ะ ขออภัยเด้อค่ะ แม่มุ้ยบ่มีไม้กันสั่นนะคะ มีแต่มือกันสั่น ต้องย่างค่อยๆค่ะ อันนี้ก็สิอยู่ในบริเวณหาดสนนะคะ แม่มุ้ยเห็นนกตัวหนึ่งค่ะ แม่มุ้ยสิพาไปเบิ่ง นกกระสา ค่ะ มาเบิ่งนกกระสานำกันค่ะ เห็นบ่คะ สีเทาค่ะ เพิ่นออกมาหาอาหารติ เพิ่งเห็นเพิ่น โดนละค่ะ แม่มุ้ยบ่เห็นเพิ่นตั้งแต่คลิปแรกๆที่แม่มุ้ยถ่ายเนาะค่ะ จากนั้นก็บ่เห็นเพิ่นเลย สงสัยช่วงเพิ่นอพยพมั้งคะ อันนี้สิเป็นลูกเพิ่นเนาะค่ะ นี่ค่ะ แม่มุ้ยสิซูมเข้าให้เบิ่งใกล้ๆค่ะ อ๋อ เพิ่นเจ็บขา อ๋อ เพิ่นบ่มีตีนค่ะ นกตัวนี้ค่ะ เพิ่นพิการ เพิ่นบ่มีตีนย่างค่ะ แบบคล้ายๆถูกตัดตีนนะคะ อ๋อ เพิ่นขาเดียว เห็นบ่คะ เพิ่นมีขาเดียวค่ะ เพิ่นจ้องหาอาหารอยู่ค่ะ พิ่นจ้องเหยื่ออยู่ค่ะ บ่ฮู้เพิ่นจ้องหยัง น่าสิเป็นปูอะค่ะ น่าสิเป็นปูลม เพิ่นจ้องเด้อค่ะ เพิ่นพิการขาหนึ่งค่ะ เพิ่นมีขาเดียว เห็นบ่คะ เพิ่นยืน ขาหนึ่งเพิ่นทกขึ้น ลองไปเบิ่งใกล้ๆ ค่ะ ถ้าเพิ่นบ่แล่นหนีเนาะค่ะ ถ้าเพิ่นบ่ย่างหนีน่ะ ไปเบิ่งใกล้ๆ ค่ะ เพิ่นขาขาดค่ะ เพิ่นบ่มีตีน เพิ่นจ้องปูค่ะ นี่แหละค่ะ เพิ่นจ้องควยปู อันนี้ก็เป็นผักบุ้งทะเล ดอกผักบุ้งทะเลนะคะ สวยๆ ทั้งนั้นเลยค่ะ ยอดอวบๆ เป็นตากินได้เนาะ ถ้ากินได้นี่เสร็จ แม่มุ้ยไปลวกน้ำพริกละค่ะ บ่ฮู้ว่าสิกินได้บ่ แต่เห็นดอกเพิ่นงามๆ แม่มุ้ยก็เลยเอาดอกผักบุ้งมาฝากค่ะ